హై డార్లింగ్, చూడండి డైనింగ్ టేబుల్ ఉన్న ప్రతి వస్తువు మీరు తినొచ్చు అంటే నమ్ముతారా? ఎస్, తినొచ్చు. చూడండి ఈ గ్లాస్లో డ్రింక్ ఉంది, డ్రింక్ తాగి ఆ స్ట్రా కూడా తినొచ్చు, అలాగే ఆ గ్లాస్ కూడా తినొచ్చు. ఇలా ప్రతి ఐటమ్ మన దగ్గర చాలా టేస్టీ అండ్ స్వీటీగా ఉంటుంది, యూనిక్గా ఉంటుంది. ఇలా యాపిల్ తిని యాపిల్ బౌన్లు కూడా తినొచ్చు. ఇది చాలా నేచర్ అండ్ హెల్దీ ప్రొడక్ట్స్తో తయారు చేయడం జరిగింది. ఇలా మన ఇంటికి ఎవరైనా రిలేటివ్స్ వచ్చినప్పుడు వాళ్ళకి ఫ్రూట్స్, కర్రీస్, సూప్స్ ఇలా సర్వ్ చేయడం వల్ల చాలా యూనిక్గా ఉంటుంది. నూడిల్స్ తిని నూడిల్స్ స్టిక్స్, ప్లేట్స్ కూడా మనం తినొచ్చు, చాలా టేస్టీగా ఉంటుంది. సూప్స్, హాట్, కూల్ ఇలా ప్రతి ఐటమ్ కూడా ఇది సపోర్ట్ చేస్తుంది. అలాగే మనకి ఏ లీకేజ్ కూడా మనకి ఉండదు. ఇలా ఫ్రెండ్స్, రిలేటివ్స్ వచ్చినప్పుడు ఈ కప్లో టీ ఇవ్వచ్చు, ఈ టీ తాగి కప్పు కూడా తినొచ్చు. ఇలాగే చిన్నపిల్లలు సర్లాక్ స్నాక్స్ ఇలా తినడానికి చాలా ఐటమ్స్ మన దగ్గర అవైలబుల్గా ఉన్నాయి. ఇప్పటికే చాలా ఆర్డర్స్ వస్తున్నాయి. మీకు కూడా కావాలనుకుంటే అంటే యూనిక్ ఐటమ్ మీ ఇంట్లో కూడా ఉండాలి అనుకుంటే ఈ స్క్రీన్ మీద కనిపిస్తున్న నెంబర్కి కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్.